고구마를 이렇게 호일에 싸서 지금 공국을 끓이고 있는데, 공국을 끓이는 장작불이 너무 아까워서 거기에다가 이 고구마를 넣고 한번 군고구마를 맛있게 한번 해먹어 보겠습니다. 군고구마 얼마나 해먹었는지 모르겠습니다. 군고구마를 맛있게 해서 한번 먹어보겠습니다. 동치미 국물하고 먹으면 끝나주는데, 아무튼 군고구마를 이렇게 4개 고구마 4개 이렇게 4개를 군고구마를 불에다가 넣어서 해먹겠습니다. 고구마를 안에다가 저쪽 안쪽으로는 너무 가까이 넣으면 불이 너무 세서. 한 30분 정도? 그렇게만 되면 되겠어. 이거는 이렇게 불이 세니까. 자, 말씀하세요. 군고구마야, 잘 되라. 군고구마가 어떻게 됐는지 한번 꺼내보겠습니다. 너무 세, 봐봐, 너무 셌어, 너무 셌어. 한번 다시 봐야 돼. 오, 군고구마 냄새 좋아. 빨리 찾아라. 아하, 이 불꽃이 날아가냅니다. 내가 할게, 내가. 어디 갔어? 그쪽 아닌가 봐. 어디다 놨는지도 까먹었어. 아니야, 기계 급속히 돌아간다고. 돌아가져올까. 진짜. 자, 이제 빨리 한번 열어보세요. 여는 거는 일단 저기 집 안에 들어가. 아니, 지금 열어봐서 안 되면 좀 다시 해야지. 왜지? 뭘 열어봐. 한번 열어봐, 살짝. 아니야. 끊어주세요. 일단 안에 들어가서 싸서 자, 고구마를 일단 한번 까보겠습니다. 고구마를 너무 넣어가지고 이렇게 짠. 잘 된 것 같긴 한데 아직 조금 안 된 것 같기도 하고 그래. 된 것 같기도 하고. 네, 고구마가 노릇노릇 아주 맛있게 잘 구워졌습니다. 구워졌고 여기에 이제 동치미까지 해서 군고구마를 맛있게 잘 먹도록 하겠습니다. 얌. 동치미도 찍어줘. 지금 찍었어요. 자, 군고구마 맛있게 냠냠냠 맛있게 먹도록 하겠습니다. 맛있지? 맛있습니다. 그래서 직접 장작에다가 안에다가 넣어서 먹는 군고구마. 전원생활의 묘미지요. 동치미도 한번 드세요. 동치미도 한번 먹어. 아주 맛있습니다.